ความจริงปรากฏ ที่จริงแล้วคอปเตอร์บ่ได้มาขึ้นกับวงเสียงวิหค เพียงแต่มาฮับเชิญในระยะยาวซื่อๆ เพื่อรอท่าไปอยู่อีกวงหนึ่ง จะเป็นวงใดนั้นไปพบกันเลย กราบทักทายสบายดี FC ทุกๆ ท่านทุกๆ คน ช่วงนี้ยังอยู่กับศิลปินเจ้าปัญหาน้องคอปเตอร์ ปัจจุบันนี้เนาะได้ลงจากศิลปินภูไทเป็นที่เรียบร้อย ลงภายในอาทิตย์หนึ่งก็มีวงดังวงหนึ่งเชิญเข้ามาร่วมงอกร่วมงาน เชิญเข้ามาในนามฮับเชิญ นั่นก็คือวงเสียงวิหค แต่ว่ามันมีข่าววงในหลุดออกมาเทื่อละเล็กเทื่อละน้อย เอามาอยู่ฮับเชิญเสียงวิหคเป็นระยะยาว แต่ว่าได้ยินบางคนเว้าออกมาว่าเพื่อจะเอาไว้ใส่วงใหม่ในฤดูกาลที่ต่อไป เป็นจั่งใดนั้น เดี๋ยวเจบ่าวลาวจะพาทุกคนไปวิเคราะห์นำกันเนาะ คันสิเว้าแล้วก็น้องคอปเตอร์นี่โด่งดังมาจากวงเก่าก็คือวงโตเกียวมิวสิกเนาะ โด่งดังแต่ก่อนบ่ได้โด่งดังเพราะดราม่าลบๆ ของน้องคอปเตอร์ใด มันโด่งดังตั้งแต่ตอนผู้ใหญ่บ้านฟินแลนด์อีดูตนสงสารน้องคอปเตอร์ เห็นว่าเป็นคนแนวนี้ เป็นคนลิ้นพันกัน และเป็นคนที่สนใจเนาะ แล้วมีความมุ่งมั่นอยากเป็นหมอร็อกหมอลำ น้องก็มีพื้นฐานการเล่นดนตรีไทยมาก่อน เพราะฉะนั้นเลย ช่วงนั้นคือช่วง คันสิว่าแล้วช่วงขาดแคลนคนก็ว่าได้ แล้วก็เลยไปดึงเอาน้องคอปเตอร์มาเสริมทัพ ก็ยอมรับว่าตอนนั้นน่ะ ส่วนหนึ่งที่น้องคอปเตอร์ยืนอยู่บนเวทีและหากินอยู่ทุกมื้อได้ ปราศจากบ่ได้ ปฏิเสธบ่ได้ ก็เป็นเพราะผู้ใหญ่บ้านฟินแลนด์ เป็นผู้เอามาบ่มเพาะบ่มสอน แล้วก็แต่งเพลงให้อยู่เด้ท่านผู้ชม เอาไปขึ้นเวทีมาลัยคล้องคอบ่แม่นน้อยๆ แต่มันก็เกิดปัญหากันมาระหองระแหง ระหว่างพ่อฮักแม่ฮัก ระหว่างผู้ปกครองของน้องคอปเตอร์เนาะ คันสิว่าแล้วก็จักเหมาะสมบ่เหมาะสม ทุกคนก็อาจจะฮู้ข่าวๆ แล้วแหละ เขาเปิดโอกาสให้เขาไปดึงออกจากโคลนจากตม แต่ว่ากลับมาทะเลาะวิวาทกับเจ้าของวงซะเอง ในเมื่อเป็นแบบนั้นเจ้าของวงเขาก็บ่สามารถนิ่งดูดายได้ เขาก็บ่สามารถแคร์เจ้าได้ เขาเป็นถึงเจ้าของวง เขาเป็นหยังต้องมาก้มหัวเคารพให้พ่อแม่ผู้ปกครองและ FC บางคน เพราะฉะนั้นเขาก็ต้องเสกหัวหนี เสกหัวหนีแล้วมาขึ้นกับศิลปินภูไท ก็คือว่าเห็นจดเซ็นสัญญอกเซ็นสัญญากันอย่างดี แต่งพอกแต่งเพลงให้คือเก่า แต่บัดสุดท้ายแล้วมาอยู่ฮอดปีหนึ่งบ่ มันก็ไปกันบ่รอด ไปบวชมาแล้วก็ขอลงจาก อันนี้ขอลงด้วยดี ยอมรับขอลงด้วยดี บ่คือกับวงต้นสังกัดทำอิดทำออ ต้องมีความทะเลาะวิวาทสาดแนวเสียๆ หายๆ ใส่กัน ทั้งสองฝั่งสองฝ่าย แต่ครั้งนี้ด้วยความปู่วีเป็นคนมีภาวะวุฒิและเป็นผู้แก่ ก็เลยบ่อยากต่อปากต่อคำเนาะ ถ้ากรณีว่าน้องคอปเตอร์ลงแบบดีๆ บ่มีอิหยังให้ทะเลาะวิวาทกัน ปู่วีลาวก็ต้องออกมากล่าวเรียบร้อยแล้วแหละ กล่าวแนวนั้นแนวนี้ แต่เรื่องดีๆ อันนี้ลาวบ่เอ่ยถึงเลย บ่อยากเอ่ยถึง เพราะลาวหยัง บ่อยากดึงดราม่ามาใส่ตนเองนั่นเอง บางคนก็ไปคอมเมนต์ ปู่วีรอดแล้ว ปู่วีปานยกภูเขาออกจากเอิกแล้ว สิบ่เมื่อยอีกแล้ว อันนี้คำคิดคำเห็นของบางคนเนาะ หลังจากนั้นแล้ว เสียงวิหคก็เลยเชิญออกมาด้วยความอีดูสงสารเช่นเดียวกันแหละ ว่าบักหล้ายังบ่ทันมีเวทีอยู่เนาะ บ่ทันมีหม่องหาอยู่หากิน ก็เลยว่าอยากเอามาเชิญ รับเชิญจักสองงานว่าซั่นเด้ เอามาประชันแล้วก็ปะทะกับน้องอ๊ะอายเบิ่งจักคราวก่อนนะว่าซั่น เอามาลองเบิ่งจัก 2 วัน แต่ว่าผลลัพธ์ออกมามันดีเกินคาดท่านผู้ชมเนาะ ตั้งแต่คืนแรกแล้วแหละ มันดีเกินคาดตั้งแต่คืนแรก คืนที่สองต่อมาเฮาก็เลยเห็นภาพบรรยากาศทั้งวิดีโอแล้วก็ทั้งรูปภาพ ที่น้องคอปเตอร์จับพวงมาลัยไปขอไหว้ผู้หลักผู้ใหญ่เป็นสี่หน้าห้าคน ตอนไหว้หั่นก็ไหว้ก็บ่ได้บอกว่าสิมาเพิ่งพาใบบอกใบบุญไหว้ บางคนเบิ่งก็คือว่าผู้น้อยกราบคืน กราบผู้ใหญ่ กราบผู้หลักผู้ใหญ่ กราบครูบาอาจารย์ บางคนก็คิดไว้แนวนั้นท่านผู้ชม แต่สำหรับข้อยแล้วเจบ่าวลาว ตามที่กฎเกณฑ์ของวงหมอลำเขาเฮ็ดกัน ถ้าเอาพวงมาลัยเป็นดอกดาวเรืองสีเหลืองมาไหว้กัน นั่นหมายความว่าฮับเอาอยู่ในวงแล้ว เจบ่าวลาวก็เคยเฮ็ดหลายคลิปแล้วเกี่ยวกับเรื่องนี้ท่านผู้ชมเนาะ ในที่สุดเนาะ ข้อยเข้าใจผิด เขาบ่ได้ฮับเอาคอปเตอร์อยู่ในวงเสียงวิหคแต่อย่างใด คือเอามารับเชิญ ทีแรกคิดว่าจะเอามารับเชิญใน 2 วัน แต่ผลลัพธ์มันออกมาดี กระแสตอบรับงามคัก ถูกใจ FC แฟนคลับ เขาก็เลยว่าตัดสินใจฮับเชิญน้องคอปเตอร์อยู่ในระยะยาวบ่มีกำหนด อาจจะอยู่จนปิดฤดูกาลนี้ก็เป็นไปได้ แต่เป็นหยังบอสนกบอสนุจึงเฮ็ดแบบนี้ คนเฮาเนาะ มันมีการเพิ่งพาอาศัยกัน กล้วยค้ำไม้ ไม้ค้ำกล้วย สองอันนี้บ่มีไผได้ บ่มีไผเสีย ต่างฝ่ายต่างมีผลประโยชน์ เพราะฉะนั้นแล้ว การที่เขาเอามาเขาต้องคิดไตร่ตรองอยู่แล้วล่ะ โอเค คนเฮามีดีแล้วก็มีชั่วอยู่ในโตเดียวกัน ปะปนอยู่ในโตคนเดียวกัน เพราะฉะนั้นจะให้ดีเลิศประเสริฐศรีหมดทุกสิ่งทุกอย่างมันก็เป็นไปบ่ได้ ในเมื่ออยู่วงเก่ามีปัญหา มันก็เรื่องของวงเก่า มาอยู่วงใหม่ แต่ตามที่ข้อยเบิ่งแล้ว ลายมันค่อนข้างว่าดี เป็นเพราะอิหยัง เป็นเพราะมีน้องอาอายเป็นตัวอย่างเลิกเซิง เป็นคนอายุรุ่นราวคราวเดียว สามารถหยอกใยกันไปได้ สามารถเอามาจับมาจูนกันและออกมาได้ดีพอสมควร เพราะฉะนั้นทั้งนกพงศกรจึงตัดสินใจแล้วว่าน่าจะเอาน้องคอปเตอร์ไปอยู่วงเสียงวิหก เพราะปัจจุบันนี้วงใหม่ยังบ่ทันมีคนใดเทื่อที่มาสมัคร แล้วมีกระแสโด่งดัง จะเป็นกระแสดรามงดราม่ากะซ่างหัวมันละ อย่างน้อยๆมันก็เป็นกระแส เฮ็ดให้ติดอยู่ในเทรนด์ของสื่อสังคมออนไลน์อยู่ตลอด เพราะฉะนั้นแล้วเขาน่าจะตัดสินใจถูก เอาอย่างน้อยๆก็ว่า เอามาอยู่พอจักคราวก่อนหน้าวงสองนี่ เพราะบ่ทันมีไผโด่งดังเทื่อ มาอยู่ละ ถ้ามันบ่เป็นตาเสแตก เอาก็เสกหัวมันหนีเท่านั้นจนตัว มันเป็นแบบนั้นได๋ เพราะคนเฮาน่ะเก่าไปใหม่มา ถ้าเอามาอยู่แล้วเจ้าบ่ดี เขาก็เอาเจ้าออก คนไทยมี 70-80 ล้านแล้วเดี๋ยวนี้นะ เพราะฉะนั้นโตศิลปินก็จะได้เริ่ม โต FC แฟนคลับ โตแม่ฮัก นั่นโตดี โตผู้ปกครองก็เช่นเดียวกัน ควรจะสำนึก ควรจะอยู่จุดใด ควรจะเว้าแนวใด ให้คิดให้ไตร่ตรองดีๆ ถ้าอยู่บ่รอดเป็นวงที่สาม เขาจะกล่าวขาน เขาจะจดบันทึกไว้เป็นตำนานของวงการหมอลำเด้ ว่าศิลปินเจ้าปัญหาอีหลีเด้ บ่มีวงใดจะฮับ เพราะฉะนั้นแล้วปฏิบัติประพฤติโตให้มันดีๆ อย่าสู้ไปแบ่งแยกแข่งขันเรื่องมาลง เรื่องมาไล่ เรื่องหยัง อย่าสู้ไปทะเลาะวิวาทผิดกันเรื่องนี้เนาะ เอา อันนี้เป็นคำตำหนิติชมก็แล้วกัน ถ้าอยากปฏิบัติก็ปฏิบัติ ถ้าคิดว่าบ่มีประโยชน์ก็อย่าสู้ไปสนใจเด้อ อันนี้ด้วยความฮักความแพงเนาะ ในนามที่ข้อยเป็นผู้ให้เฮ็ดข่าว ข้อยก็บ่อยากเห็นแบบข้อมูลข่าวสารของน้องคอปเตอร์เป็นแบบซ้ำซากเนาะ ข้อยก็บ่อยากเห็นแบบนั้น อยากให้อยู่ตะเมาะแต่แมะ แล้วก็โด่งดังในเชิงที่สร้างสรรค์คือกับศิลปินคนอื่นก็แล้วกัน คลิปนี้ขอฝากฝังไว้ส่ำนี้ ให้น้องคอปเตอร์เนาะ จงอยู่และมีความสุข สร้างสรรค์ผลงานเคียงคู่กับน้องอาอายไป ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ไผเป็น FC ของน้องคอปเตอร์ มีความคิดความเห็นแนวใดต่อเหตุการณ์นี้ หรืออยากตำหนิติชมเจบ่าวลาว ก็สามารถส่งมาใต้คอมเมนต์ได้ จะบ่เคียดบ่ขมเด็ดขาด พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี